에어팟 전체 보지 말고 아무나 딱 한 명만 봐 그럼 괜찮을 거야 약먹어. 오케이. 선배, 저 실수하면 어떡해요? 뭘 어떡해. 내 손에 다 죽는 거지. 하던 대로 해. 실수하면 우리가 배고플 테니까. 나만 믿어. 가보자. 어디로 가는지 아직 몰라도 떠나자. 마침내 시작한 나의 첫 패러디. 아무도 모르던 너로 보지 않은 미래가 있어. 나의 첫 패러디. 나의 첫 패러디. 나의 첫 패러디. 나의 첫 패러디. 얘들아, 가자. 나의 첫 패러디. 잠깐만요. 뛰어. 나의 첫 패러디. 나의 첫 패러디. 나의 첫 패러디. 자!